황혼의 키우는 꿈. 시 정경자 낭송 박영애. 마음의 깊이는 얼마나 될까? 생각의 깊이는 또 얼마나 될까? 사랑을 향해가는 그 마음은 어디까지가 끝일까? 채워지지 않는 허전함에 간절한 꿈과 희망을 더하기 하고 때로는 사랑을 더하고 빼면서 점점 커지는 꿈을 향해 몸부림치는 나는 언제쯤이면 만족할 수 있을까? 하면 할수록 갈급함이 느껴지기도 하지만 그런 부족한 나여도 괜찮아. 오늘보다 내일의 나를 위해 말라가는 나무에 물을 주고 꽃피기를 염원할 뿐이다. 그 사람. 시 정경자 낭송 박영애. 시간을 달려서 한참을 서성이다. 눈물이 된 사람. 꿈 같았던 단 하나뿐인 사랑. 가시투성이 정원의 아픈 기억도 서로 다른 너와 나. 홀로 핀 하얀 민들레 꽃잎이 날개를 접는다. 시간을 달려서 한참을 서성이다. 눈물이 된 사람. 꿈 같았던 단 하나뿐인 사랑. 가시투성이 정원의 아픈 기억도 서로 다른 너와 나. 홀로 핀 하얀 민들레 꽃잎이 날개를 접는다.
구름이 집어삼킨 달림. 시 정경자 낭송 박영희. 휘영청 달 밝은 밤, 베란다에서 바라보는 달빛도, 유리창 넘어 졸고 있는 가로등 불빛도, 그리움들을 그려 모아서 달빛인 양 밤새 불을 밝히고 있다. 말없이 하늘 높이 떠서 위험한 밤길에 환하게 불밝혀준 달빛, 세상의 다리가 되어주던 달빛, 그림자 따라 동행을 한다. 빌딩숲 가가호호 창가에 스미는 불빛에 자리를 내어주고, 캄캄한 밤 무서워서 우는 길어진 그림자에 빛으로 비춰준 달빛. 외로운 밤 창가에 놀러 오던 날, 둥근 보름달이 사연 하나 가슴으로 품은 정겨운 보름달이 보이지 않는 날, 달맞이고 수줍게 웃고 있는 거리로 달마중을 하러 간다. 어젯밤에는 어디서 무엇을 했을까? 오늘은 무엇을 하다가 이제 왔을까? 쓸쓸한 이 밤이 다 가기 전에 돌아와 줄래? 히로에라. 시 정경자 낭송 박영희. 보고 싶어서 찾아 나선 하얀 깃털이 이슬비 오는 공원에 소담스럽게 피어 웃으면서 반깁니다. 풀파도 손짓하는 공원에 산새들 울음소리, 어우러진 풍경이 보는 이들의 눈과 마음에 사랑으로 모락모락 피었습니다. 산새들 벗삼아 유유히 흐르는 구름 사이로 친구들의 미소 띈 얼굴들이 멀리서 반기고,
춤추는 꽃잎 또르르 떨어지는 풍경은 찰칵 한 컷이 되어 줍니다. 너는 누구니 하고 묻는다면 행복한 시인이라고 대답하렵니다. 저마다의 희로애락이 녹아 시선을 불러모으고 남녀노소 관심 있는 발걸음이 누군가의 그리운 날입니다. 편지 시 정경자 낭송 박영애 보낼 수 없는 편지를 그대에게 씁니다. 호반새가 아침을 깨우는 숲길에 아무도 모르게 그대에게 안부를 전합니다. 편견 없이 내어주고 조건 없이 다듬어주고 보듬어주던 그 사람 미소로 알려주고 도와주던 그 사람 왜 이리도 보고 싶은지 그립습니다. 그렇게 행복하게 웃던 그 사람이 바람이 불어와도 꽃이 피어도 생각이 납니다. 지금 이 순간 그 사람은 어디서 내 생각할까요? 가끔 보고 싶은 그 사람 문득문득 생각나는 그 사람 행복해도 보고 싶고 쓸쓸해도 보고 싶은 그 사람 사랑했던 그 사람의 흐릿한 기억을 한자 한자 빈칸에 채워갑니다. 사랑했던 날 시 정경자 낭송 박영애
보고 싶다는 그때의 행복했던 시간. 무심한 시선이지만 그 도도한 모습, 눈웃음 속에 이별이라 하네요. 방긋 웃는 눈웃음 속에 머무르고 싶었는데 당신이 품어내는 향기 속에서 써내려가는 당신의 이야기 허락 없이 쓰겠습니다. 보고 싶었다고, 사랑했었다고 쓰겠습니다. 당신이 없는 지금 이 순간 사랑했던 기억을 따뜻한 가슴으로 채웁니다. 사랑의 열매 시 전경자 낭송 박영애 가을거지 한창인 황금벌판에 코스모스가 아름다운 이 계절 현이랑 소희가 가족이 되었다. 첫인상은 천사의 모습으로 검은 눈동자 입가에 그윽한 미소 행복한 모습으로 내게 왔다. 하얀 드레스의 신부와 멋진 턱시도 새신랑 알콩달콩 속에서 열어본 보석 상자 반짝이는 두 개의 빛나는 보석들이 너의 곁에 있으니 보기만 해도 행복하다. 두 아이의 아비와 어미가 되어 눈이 부시게 하얀 피부에 꼬물꼬물 꼬마의 미소가 어찌나 행복했던지 나를 참 설레게 한다. 곱고 고운 보석 상자 안에는 소중한 보석들이 변해가는 21세기 주역으로 인생을 논하고 기록하고 기억하면서 현이에게 선물 같은 날들이 되었다.
시간 시 정경자 낭송 박영애 호련이도 쏟아버린 바람이 휘감고 있는 이 산자락에 날 머무르게 했던 시간들 뜨거운 태양 아래 애절한 사랑과 너를 사랑한 울음소리 이제는 찾지도 않는다. 부서진 퍼즐 조각에 꽃비가 가슴을 적시고 잃어버린 영혼 그 사랑 기억도 거미줄에 안기어 몸부림치는 소리가 시간에 맞추어 아무렇지 않은 듯 흐른다. 두 번째 꿈 꽃으로 피었다. 시 정경자 낭송 박영애 소심한 자존심을 흔들어 놓은 꿈 물거품이 되어버린 꿈 기다리다가 똥이 되어버린 꿈 괜찮지만 괜찮지 않은 꿈 상처투성이 꼬마가 달빛 아래서 때로는 별빛 속에 넣어두었던 꿈의 주문을 건다. 하고 싶은 일들, 보고 싶은 것들, 수많은 장벽 시련은 쇼윈도 속의 마네킹이 되어간다. 버겁게 했던 바보스러운 지난 날들 식어간 꿈을 꾸며 열정이 가득했던 날 꿈을 눈물로 지우던 소녀에게 뜨거운 열정이 그녀를 춤추게 했다. 산산이 부서진 꿈이 꽃이 피었다. 멀어져 간 꿈 어느 하늘 아래 물보라로 젖어드는 숨결 안에서 첫걸음을 옮긴다.
어머니 시 정경자 낭송 박영애 새벽의 신선한 맑은 공기 마시며 하늘의 고황 그대의 마지막 인사 달콤한 약속을 하고 무지개 꿈을 만들어 놓고 떠나간 그녀의 꽃길 사랑만 남겨두고 간 그 사람 하얀 눈비가 되어 내가 누구였는지도 모를 어느이 진 세월 속에 이름 석자 짙은 눈썹 하얀 얼굴 가끔 화장을 고치는 평범한 여인의 절절한 사연 사랑을 잃어버린 공작새의 하얀 깃털 30초 폐결등 아래 놓아버린 꿈 같았던 원치 날카로운 가시를 숨긴 짝사랑의 향기를 내려놓고 먼지처럼 연기처럼 사라지는 너를 안고 흉내만 내고 살아낸 서툰 삶 해질녘에 잃어버린 어제와 새로운 오늘은 또 새로운 내일을 준비하러 가고 있는 나를 보듬어 안아주는 희망이다.